রেকর্ড কর, রেকর্ড কর, কুত্তার বাচ্চা। কে আপনে? আমি লিয়াকত। আমার বাড়ি দক্ষিণ সুরমা। হ্যাঁ। এই বান্দির বাচ্চা, আমি কি এলাকাত থাকি? এই কুত্তার বাচ্চা। আপনে এলাকাত থাকেন না, আপনার নামে মুতাওয়াল্লি অফিসিয়াল, আপনে মুতাওয়াল্লি, ইটা তো আপনার নামে এই লেখা। বান্দির বাচ্চা, আমি কোটি কোটি টেকা তোর মারে সুদে আনিছি। এই চোরের বাচ্চা। তে নিছইন না, তে আপনে এরকম ব্যবহার করেন কিতার লাগি? তোমার মার ছাগুয়া ভাই ঢুকাইমু তোমার, শুয়োরের বাচ্চা। বুঝছি। শুয়োরের বাচ্চা। মানুষের সম্বন্ধে না জানিয়া ছাগুয়ার, তুমি ছাগুয়ার সাংবাদিক, বান্দির বাচ্চা। জি। তুমি ছাগুয়ার সাংবাদিক। আপনে বান্দির বাচ্চা, না জানিয়া মানুষের সম্বন্ধে মন্তব্য লেখো, কুত্তার বাচ্চা। হ্যাঁ, আপনার এখানে নাম আছে অফিসিয়াল মুতাওয়াল্লি আপনে। তো তুই দেখলে কেমনে? এই বান্দির বাচ্চা, তুই দেখলে কেমনে আমি কোটি কোটি টেকা নিছি? আমি কি এলাকাত থাকি? এই কুত্তার বাচ্চা। আপনে কই থাকইন? আমি ঢাকাত থাকি বেটা, বান্দির বাচ্চা। হ্যাঁ, ঢাকাত থাকইন। ভাষা সুন্দর করি ব্যবহার করউক্কা। ভাষা সুন্দর না, তুই আয় সিলেট আয়, আমি সিলেট আছি, সিলেট আইস কাইল। তোর কোন বাপ আছে দেখবো না সিলেট, বান্দির বাচ্চা। কিতা করবা আপনে? তোর মার ছাগুয়া ভাই ঢুকাই দিমু তোরে। আচ্ছা। তোর যে মা ছাগুয়া ভাই তোর, ও ছাগুয়া ভাই ঢুকাই দিমু তোরে। আমার বাড়ি দক্ষিণ সুরমা। বুঝছত নি বান্দির বাচ্চা? বুঝছি। আপনে ব্যবহার সুন্দর করি মাতউক, করউক্কা। এই বান্দির বাচ্চা, তুই সাংবাদিক, তুই একটা মানুষের সম্বন্ধে না জানিয়ে তুই এখানে এই পোস্ট করলে, এই কুত্তার বাচ্চা। আপনার সম্পর্কে না, আপনার রিসিটো যা আছে তা আমরা লেখছি, কেন ভুল কিছু লেখছি নি? এই কোটি কোটি টেকা দে, তুই বান্দির বাচ্চা কইতেই দেখলে, এই বান্দির বাচ্চা। এখানে মুতাওয়াল্লি আপনে কালেকশন করইন, ইটা কিতা মিথ্যা নি? এই বান্দির বাচ্চা, আমারে দেখছত নি কুনদিন? হাজার পার। তাইলে আপনার এই নামে পোস্ট দিলে, আমার নামে, আপনার নামে এটা ভুয়া ব্যবহার করেন। আমি আপনার নামে ভুয়া ব্যবহার করেন নি কেউ ইটা? ভুয়া অইবো কেনে? আমি স্টেটর মুতাওয়াল্লি। জি। তুই আবার হুন বেটা। হ্যাঁ। তোর টিয়া নয় টেকা কার, কচিয়ে টেকা কার খাইয়া গরু নামাও। আমার বাজারো গরু আয়। আমার বাজারো গরু আয়, বাজারো গরু বিক্রি অয়, আমরা রসিদ দেই। আমরা গরু ইন্ডিয়া থাকি আনি নি বেটা। তুই যে পোস্ট দিলে, একটা মানুষের সম্বন্ধে না জানিয়া তুই যে পোস্ট করলে, তুই কিতা লেখছত, তুই বুঝছত নি, তুই কিতা লেখছত? হ্যাঁ। না, এখানে তো আপনার নাম লেওয়া, আপনে তো, আপনার বাড়ি দক্ষিণ সুরমা ওখানে আমি জানি না। না, নাম ঠিক আছে, নাম তো ঠিক আছে আমার। তো তুই যে দেখলে কোটি কোটি টেকা, আমরা কিতা গরু, ইন্ডিয়া থাকি গরু নামাই নি আমরা? ইন্ডিয়া থাকি আপনারা গরু নামাইন না, এখানে বাজারো যে ইয়ে করা অর, ফরজান আলী স্টেট যে, হ্যাঁ। তো তুই লেখছত ফরজান আলী স্টেটেও জানে না, আমি রসিদ দেই। ফরজান আলী স্টেট। তুই তথ্য পাইলে কই থাকি? ফরজান আলী স্টেট। আমি তো এলাকাত থাকি না, তুই তথ্য পাইলে কই থাকি? ফরজান আলী অইলা গিয়া আমার দাদা শ্বশুর, বুঝইন, বুঝইন নি? হ্যাঁ। তো আমি বিস্তারিত তার কাছ থাকি খবর নিছি বা হুনছি বা তারা কইছে যে তারা তো তোমার ছাউয়া শ্বশুর অইলো বেইমান, বেইমান শ্বশুর তোমার। এই বেইমানে গভর্নমেন্টে দিয়াইছে, আরো কটা নুরুদ্দিনে ইতারে শিখে আনিয়া রাখছে। তোমার ছাউয়া শ্বশুরেও যে, আর বাকি যেগুন আছে, অগুন অইলো বেইমান। হ্যাঁ। এখন তো তারা আমারে কইলো যে তারা তো এই বিষয়ে কিচ্ছু জানে না বা পায় না বা ইলা তো কিচ্ছু নাই। নাম কো, নাম কো, তার মার ছাউয়া নাম কো, কে কইছে? তারা তো বলতে, তারা তো বাড়ির মানুষ কইলো যে এই বিষয়টা ইলা নাই, আমরা তো জানি না এই বিষয়ে, আমরার নামে যে কেউ ইয়ে করিয়া এটা খার বা ইয়ে করে, আমরা তো এই বিষয়ে জানি না কিচ্ছু। কিন্তু আপনি ডিলিট করেন, না কালকে সকালে বুঝবেন এর প্রতিফল। কিতা করবা? এই কিতা করমু, এটা তো পরে কইমু, কিতা করমু, পরে কইমু। কইলেন না। আপনার এখানে তো লেখছি বিষয়টা, যেটা আমরা পাইছি তা লেখছি, এখানে তো আমি উল্টাপাল্টা কিছু লেখছি না ভাই। উল্টাপাল্টা কিতা লেখছত না? উল্টাপাল্টা, এটা উল্টাপাল্টা নায় নি? এই যে গরুগুলা যে ভারত থাকি অবৈধ গরু নামে আইয়া, নামার পরে এগুলা বাইরে এগুলো গরু কিতা খালি হাদারপার দি নামে নি? হাদারপার থাকি যেহেতু এগুলা ধরা খাইছে, তো হাদারপার থাকি বাল ছিড়বার বাদ নাই, ওসিএ লইয়া গেলে 100 কোটি টাকা, ইগুর বাল ফালাইতে পারতো না, টিএনও লইয়া যার শত শত কোটি টাকা, বাল ফালাইতে পারতো না, আমার বাল ফালাইতে লাগিয়েছো। আপনার বাড়ি কুড়িখোলা নানি না গিয়া কান্দিত? আমার বাড়ি কোন কুড়ি, আর আমার মেইন বাড়ি হলো দক্ষিণ সুরমা। আমি প্রেজেন্ট আছি দক্ষিণ সুরমা আমি, এবং আমার বাসা হলো ঢাকা। বুঝছি। না, আপনার বাড়ি তো আমি জানি যে কুড়িখোলা না গিয়া কান্দিত। কান্দিত আমার বাড়ি। জি অয়। যাই হোক, আমরা তো ভাই যেটা পাইছি ওটা লেখছি, কেন আসলে ভুল কিচ্ছু নাই, বাদ বাকি জানি না কিতা, এটা তো প্রশাসন আছে, তদন্ত করবো, দেখবো। ও, আমরা তো যা পাই তা তুলিয়া ধরা আমরার অইলো কাজ। প্রশাসনের লগে আমার লিয়াজু নাই নি? অবশ্যই। অবশ্যই। প্রশাসনের লগে আমার এখানে ডকুমেন্টস আছে, প্রশাসনের লগে তো আমার যোগাযোগ আছে। প্রশাসন তো আজ কইলো না কোনদিন যে আমি কেউ লুটপাট করে খাইলিয়ার, কেউ 10 টাকা খাইলিয়ার, এখান তো প্রশাসনে কইলো না কোনদিন।